އައްސަލާމު ޢަލައިކުމް. މިއަދު ގްރޭޑް 5ގެ ކުދިންގެ އިސްލާމް ފިލާވަޅާއެކީ މި ބައްދަލުކޮށްލީ ހިރިޔާ ސްކޫލުން މުފްލިހާ މިސް އަދި އާގިސާ މިސް. މިއަދު ތިކުދިންގެ ފިލާވަޅަކީ ބަދުރު ހަނގުރާމަ. ފިލާވަޅާގެން ކުރިއަށް ދިޔުމުގެ ކުރީގަ ހިނގާބަލަ މިއަދުގެ ފިލާވަޅުގެ މަޤްޞަދަކީ ކޮބައިތޯ ބަލާލަމާ. މިއަދުގެ ފިލާވަޅުގެ މަޤްޞަދަކީ ބަދުރު ހަނގުރާމައަކީ ކޮބާކަމާ، އެ ހަނގުރާމަ ހިނގަން މެދުވެރިވި ސަބަބާ، ނަތީޖާ އެނގި ޢިބްރަތް ޙާޞިލްކުރުން. ކުދިންނޭ، މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިން މޮޅު ކުދިންނަށްވާނީ، ބަދުރު ހަނގުރާމައަކީ ކޮން ހަނގުރާމައެއްކަމާ، އެ ހަނގުރާމަ ކުރަން ޖެހުނު ސަބަބު ހާމަކުރުމުން، އަދި ބަދުރު ހަނގުރާމައަށް މުސްލިމުން ތައްޔާރުވި ގޮތް އެނގުމުން، އަދި މުސްލިމުން ހަނގުރާމާގަ ކާމިޔާބު ލިބެން މެދުވެރިވި ސަބަބު ހާމަކުރުމުން، އަދި އަސީރުންނާމެދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރެއްވި ގޮތް ހާމަކުރުމުން. ހުރިހާ ކުދިން ވެސް ވާނެ މިސް މި ފިލާވަޅު ކުރިއަށް ގެންދާއިރު، ދެންމެ މި ކިޔައިދިން ހަތަރު ޕޮއިންޓަށް ވަރަށް ރަނގަޅަށް ސަމާލުވެ އަޑުއަހަން. އޭރުން ތިޔަ ކުދިން މިއަދުގެ ފިލާވަޅުން ކާމިޔާބު ދަރިވަރުންނަށް ވާނީ. ކުދިން، މިހާރު ތިޔަ ކުދިންނަށް ފެނިގެން މިދަނީ ބަދުރުގެ މައިދާން. ބަދުރު ހަނގުރާމަޔަށް ބަދުރު ހަނގުރާމައޭ ކިޔުނީ ބަދުރޭ ކިޔޭ ފެންވަޅުތަކުގެ ކައިރީގަ އެ ހަނގުރާމަ ކުރެވުނީމަ. މިހާރު ތިޔަ ކުދިންނަށް ފޮޓޯއިން އެ ފެންނަނީ ބަދުރުގެ ފެންވަޅުތައް. ކީއްވެބާ މި ހަނގުރާމަ ކުރަން މެދުވެރިވީ؟ ހިނގާ ސަބަބުތަކަށް ބަލާލަމާ ކުދިންނޭ. ފުރަތަމަ ސަބަބަކީ، މުޝްރިކުން މުސްލިމުންގެ ދަނޑުތަކަށް ވަދެ، މީހުންގެ މުދަލަށާ ނަޢަމް ސޫފިތަކަށް ގެއްލުން ދިނުން. ތިޔަ ކުދިން އެނގޭތަ ނަޢަމް ސޫތްޕަކީ ކޮބާކަން؟ ނަޢަމް ސޫފީގެ ތެރޭގަ މި ހިމެނެނީ ގެރިބަކަރަ ޖަމަލު. ދެވަނަ ސަބަބަކީ، މުޝްރިކުން މުސްލިމުންނަށް ބިރުދައްކާ 1000 މީހުންގެ ލަޝްކަރަކާއެކު ބަދުރަށް އައުމުން. މަދީނާގެ ކައިރިން ބަދުރުގެ މައިދާނަށް ޤުރައިޝުންގެ ބޮޑު ލަޝްކަރެއް މިސްރާބު ޖެހިކަން ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެނގިވަޑައިގަތުމާއެކު، މިކަމާ މެދު ގޮތެއް ނިންމުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންނާ މަޝްވަރާ ކުރެއްވި. މި މަޝްވަރާގަ އަލް މިޤްދާދު ބުން ޢަމްރު ރަޟިޔައްލާހު ޢަންހު ތެދުވެވަޑައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ދަންނަވަނީ، ކަލޭގެފާނަށް އަމުރު ވެވިގެންވާ ފަދައިން ކުރިއަށް ވަޑައިގަންނަވާށޭ. ﷲ ތަޢާލާ ކަންދީ ދަންނަވަމޭ، ބަނޫ އިސްރާއީލުން މޫސާގެފާނަށް ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ކަލޭގެފާނަކަށް ނުދަންނަވާ ހުށީމޭ. ނަމަވެސް އަޅުގަނޑުމެން ކަލޭގެފާނަށް ދަންނަވާނީ، ކަލޭގެފާނު ހަނގުރާމައަށް ވަޑައިގަންނަވާށޭ. ހަމަ ޔަޤީނުން ވެސް ކަލޭގެފާނަށް ނަޞްރު ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ދެމިތިބޭނުވޭ. ޞަޙާބީންގެ މި ބަސްފުޅާއެކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ހަނގުރާމަޔަށް ތައްޔާރުވެ ވަޑައިގެންނެވި. ތިޔަ ކުދިންނަށް އިނގޭނު މަޝްވަރާ ކުރުމަކީ ކޮބައިކަން؟ މަޝްވަރާ ކުރުމަކީ ކަމަކާ މެދު ގޮތެއް ނިންމުމަށް ތަނަކަށް އެއްވެ ބަޔަކު ވާހަކަ ދައްކާ، އެ މައްސަލަޔަކަށް ނުވަތަ އެކަމަކަށް ވަކި ގޮތަކަށް އެއްބަސްވުން. އައްސަލާމު ޢަލައިކުމް. މިއަދު ހުރިހާ ކުދިން މިތަނަށް ގެނެވިފަ މި ވަނީ ކުޅެން ދިޔުމާ ބެހޭގޮތުން މަޝްވަރާ ކޮށްލާ. ސްކޫލް ހުޅުވުނީމާ ކުރިން ދާ ގޮތަކަށް ކުޅޭކަށް ނުދެވޭނެ. އެހެންވީމާ މިހާރު ވަކި ގަޑިއެއް ކަނޑައަޅާ އެ ގަޑިއަކަށް ހުރިހާ ކުދިން ކުޅެން ދާނެ. އެހެންވީމާ ކުދިންގެ ހިޔާލު ފާޅުކޮށްލަމާ. އަޅުގަނޑު ބުނީ މި 4 ޖަހާ. 4 ޖަހާ ރަނގަޅުވާނެ. 4 ގަޑި ބައި. 4 ގަޑި ބައި. 4 ގަޑި ބައި. 4 ގަޑި ބައި ރަނގަޅުވާނެ. އޭރު ނަމާދު ކޮށްލާ ސައިބޯލާ ހަމަޖެހިގެން ދެވޭނެ. ހިޔާލު ސަލާ ކޮށްލާނެ ދަނޑަށް. އެހެންވީމާ ގިނަ ކުދިން އެއްބަސްވީ 4 ގަޑި ބަޔަށް. އެހެންވީމާ މީގެ ފަހުން ކުޅެން ދާނީ 4 ގަޑި ބައިގަ. އޯކޭ. މި ހަނގުރާމަޔަށް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުމެވަޑައިގެންނެވީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 17 ވަނަ ދުވަހު. މުސްލިމުންގެ ލަޝްކަރުގެ އަދަދަކީ 313. މުޝްރިކުންގެ ލަޝްކަރުގެ އަދަދަކީ 1000. ފިލާވަޅުގެ މިހާ ހިސާބަށް އާދެވުނުއިރު، މި ފިލާވަޅުން ތިޔަ ކުދިންގެ ކިބައިގަ ހަރުލައްވަން ޖެހޭ ސިފަތަކަކީ ކޮބައިކަން ތިޔަ ކުދިންނަށް އިނގޭތަ؟ ހިނގާބަލަ ހުރިހާ ކުދިން ވެސް މިސްއާއެކު މި ސިފަތައް ދަސްކޮށްލަމާ. ފުރަތަމަ ސިފަޔަކީ މަޝްވަރާކުރުމުގެ ހުނަރު ހަރުލެއްވުން. މިއީ ތިކުދިންގެ ކިބާގަ ހަރުލައްވަން ޖެހޭ ވަރަށް މުހިއްމު ހުނަރެއް. ތިކުދިންނަށް ދިމާވާ ކަންކަމުގަ އެހެންމީހުނާ މަޝްވަރާކޮށް، ރަނގަޅަށް ގޮތް ނިންމޭނީ މި ހުނަރު ތިކުދިންގެ ކިބާގަ ހަރުލެއްވިގެން. ދެވަނަ ސިފަޔަކީ، އެންމެން އެކުގަ މަސައްކަތްކުރުމުގެ ޤާބިލިއްޔަތު ލިއްބައިދިނުން. މިއީވެސް ވަރަށް މުހިއްމު ސިފައެއް. އެކަނި މަސައްކަތްކުރުމަށްވުރެ އެންމެން ގުޅިގެން އެކީގަ މަސައްކަތްކޮށްފިނަމަ، ތިކުދިންނަށް ދިމާވާ ކަންކަމުގަ ނަތީޖާ ނެރެން ތިޔަކުދިންނަށް ފަސޭހަވާނެ. އެހެންވީމަ ތިޔަ ހުރިހާ ކުދިން ވެސް ވާނެ މި ދެ ސިފަ ވަރަށް ރަނގަޅަށް ތިކުދިންގެ ކިބާގަ ހަރުލެއްވޭތޯ މަސައްކަތްކުރަން. ކިހިނެއްބާ މި ހަނގުރާމަ ނިމިގެން ދިޔައީ؟ ކޮންބަޔަކަށްބާ މި ހަނގުރާމާގަ ނަޞްރު ލިބިގެން ދިޔައީ؟ ވަރަށް ރަނގަޅު. މި ހަނގުރާމާގަ ނަޞްރު ލިބިގެން ދިޔައީ މުސްލިމުންނަށް. ބަދުރު ހަނގުރާމާގެ ނަތީޖާއާ ބެހޭގޮތުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވާ އާޔަތުގެ މާނާގަ ވަނީ، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް އެހީއަށް އެދި ތިޔަބައިމީހުން ދެންނެވި ހިނދު ހަނދުމަކުރާށޭ. ފަހެ އެހިނދު އެކަލާނގެ ތިޔަބައިމީހުންނަށް އިޖާބަ ދެއްވާ އެންގެވިއޭ. މަލާއިކަތުންގެ ހާހަކުން ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް މަދަދު ދެއްވާ ހުށީމޭ، އެކަކަށްފަހު އަނެކަކު އަންނަ ގޮތަށޭ. މި މާނަޔަށް ބަލާއިރުގަ އަހަރުމެންނަށް އެނގިގެން ދަނީ ކޮންކަމެއް ކުދިންނޭ؟ ބަދުރު ހަނގުރާމަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތުން ފޮނުއްވެވިކަން، މުސްލިމުންނާއެކު ހަނގުރާމަ ކުރުމުގަ މަލާއިކަތުން ބައިވެރިވެ ވަޑައިގެންނެވިކަން. މިކަމުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ މުސްލިމުންނަށް ބަދުރު ހަނގުރާމާގަ ނަޞްރު ލިބިގެން ދިޔުން. އެހެންވީމަ ތިޔަ ހުރިހާ ކުދިންގެ ވެސް ދިރިއުޅުމުގަ ދިމާވާ ބޮޑެތި ކަންކަމުގަ ތިޔަ ކުދިން މަދަދަށް އެދި، އެހީއަށް އެދި ދަންނަވަން ޖެހެނީ ކޮން ފަރާތަކަށް؟ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަން ތިޔަ ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ހަނދާނުގަ ބަހައްޓަން. ހަނގުރާމަ ނިމުމާއެކު، ހަނގުރާމާގަ ހައްޔަރުކުރެވުނު އަސީރުންނާމެދު ކަންތައްތައް ކުރާނެ ގޮތަކާ ބެހޭގޮތުން އެނެއްކާވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންނާ މަޝްވަރާ ކުރެއްވި. އެގޮތުން އެކި ބޭކަލުން ދެއްވީ އެކި ހިޔާލު. ޢުމަރުގެފާނުގެ ރައުޔަކީ، އެމީހުން މުސްލިމުންނަށް ކޮށްފައިވާ އުނދަގުލާ އަނިޔާގެ ބަދަލެއްގެ ގޮތުން އެމީހުންނަށް ހަރުކަށި އަދަބު ދެއްވުން. ނަމަވެސް އަބޫބަކުރުގެފާނު ރައުޔަކީ، އެމީހުންގެ އަތުން ފިދިޔަ ނެންގެވުމާއެކު ދޫކޮށްލެއްވުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރުހިވަޑައިގެންނެވީ އަބޫބަކުރުގެފާނުގެ ރައުޔާ އެއްގޮތަށް ޢަމަލު ކުރެއްވުމަށް. އެގޮތުން ހަނގުރާމައިގަ ހައްޔަރުވި އަސީރުންނާމެދު ޢަމަލުކުރަން ނިންމުނު ގޮތްތަކަކީ، ޞަޙާބީންނާ މަޝްވަރާކޮށް، އެމީހުން ޤަތުލު ނުކުރަން ނިންމުން، ފިދިޔަ ދެވޭ މީހުން ފިދިޔަ ދިނުމާއެކު ދޫކޮށްލުން. މީ އަހަރެމެންގެ އަސީރުންގެ ފިދިޔަ. ހަސަން، ނިޒާރު، ދޭ މީހާ. ތިމީހުންގެ ފިދިޔަ ދެނީ ކޮންބައެއް؟ އަހަރުމެންގެ ފިދިޔަ ހިފައިގެން އަންނާނެ ބައެއް ނެތް. އަހަރުމެންނަކަށް ފިދިޔަ ނުދެވޭ. އެހެންވީމަ ތިމީހުންގެ ފިދިޔައަކީ އަހަރުމެންގެ ތެރެއިން 10 މީހުންނަށް ލިޔަން ކިޔަން ދަސްކޮށްދިނުން. އެންމެ ރަނގަޅު. އަދި ފިދިޔަ ނުދެވޭ މީހުން މުސްލިމުންގެ 10 ކުއްޖަކަށް ލިޔަން ކިޔަން ދަސްކޮށްދިނުން. މިހާރު ތިޔަކުދިންނަށް އެނގިއްޖެއްނު ފިދިޔައަކީ ކޮބައިކަމާ، އަސީރުންނަކީ ކޮބައިކަން. އަސީރުންނަކީ ހަނގުރާމާގަ ހައްޔަރު ކުރެވޭ މީހުން. ފިދިޔައަކީ މިނިވަންވުމަށްޓަކާ އެމީހުން ދޭންޖެހޭ އަގު. ތިޔަކުދިންނަށް އިނގޭތަ މިހަނގުރާމައިން މުސްލިމުންނަށް ލިބިގެން ދިޔަ ފައިދާތަކަކީ ކޮބައިކަން؟ ހިނގާބަލަ ހުރިހާ ކުދިން ވެސް މިސްއާއެކީ މި ފައިދާތައް ދަސްކޮށްލަމާ. ފުރަތަމަ ފައިދާއަކީ، މުސްލިމު ކުޑަކުދިންނަށް ލިޔަން ކިޔަން ދަސްވެގެން ދިޔުން. ދެވަނަ ފައިދާއަކީ، އެތައް ބަޔަކު އިސްލާމް ދީނަށް ވަނުމަށް މަގުފަހިވެގެން ދިޔުން. ތިންވަނަ ފައިދާއަކީ، އިސްލާމް ދީނުގެ ބާރުގަދަކަން އަރަބި ޖަޒީރާއަށް އެނގިގެން ދިޔުން. ތިޔަ ހުރިހާ ކުދިން ވެސް ވާނެ މި ތިން ފައިދާ ވަރަށް ރަނގަޅަށް ދަސްކޮށްލަން. ފިލާވަޅުގެ މިހާ ހިސާބަށް އާދެވުނުއިރުގަ މި ފިލާވަޅުން ތިޔަ ކުދިންގެ ކިބާގަ ހަރުލައްވަން ޖެހޭ ސިފަތަކަކީ، މަޢާފް ދިނުމާ، މަޢާފް ކުރުމުގެ ހިތްވަރު ލިބިގަތުމުގެ ސިފަ. މި ސިފަ މީ ވަރަށް މުހިއްމު ސިފައެއް. ތިޔަކުދިންގެ ދިރިއުޅުމުގަ ދިމާވާ ކަންކަމުގަ، ތިޔަކުދިންގެ ކްލާހުގަ ދިމާވާ ކަންކަމުގަ، ތިކުދިން ވާނެ އެއްކުއްޖަކު އަނެއްކުއްޖަކަށް މާފުކޮށް ހިތްވަރުދީ ނަސޭހަތްތެރިވާން. ދެވަނަ ސިފަޔަކީ، ޢިލްމު އުނގެނުމުގެ އިހުސާސް މަތިކުރުމުގެ ސިފަ. ކޮންމެ ހާލެއްގަ ކިޔަވަން ޖެހުނަސް ތިކުދިން ވާނެ ގަދައަޅާ ކިޔަވަން މަސައްކަތްކުރާ ދަރިވަރުންނަށްވާން. އަދި ދެވޭ ފިލާވަޅުތައް ދަސްކުރުމަށް ހިތްވަރާއެކު މަސައްކަތްކުރާ ކުދިބަޔަކަށް ތިކުދިން ވާން މަސައްކަތް ކުރަންވާނެ. މިސްއަށް ހަމަ ޔަގީން މިހާރުވެސް ތިޔަކުދިން އެގޮތަށް މަސައްކަތް ކުރާކަން. ކުދިންނޭ، ތިޔަ ހުރިހާ ކުދިން ވެސް ހިނގާބަލަ މިސްއާއެކު ބަދުރު ހަނގުރާމައިން ނަޞްރު ލިބެވުނު ސަބަބުތައް ދަސްކޮށްލަމާ. ފުރަތަމަ ސަބަބަކީ، ﷲ ތަޢާލާ މަލާއިކަތުންގެ ލަޝްކަރެއް ފޮނުއްވަވާ މުސްލިމުންނަށް ނަޞްރު ދެއްވުން. ހަނގުރާމަ ވެވެމުން ދިޔަ ވަގުތު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ﷲގެ ޙަޟްރަތުން މަދަދަށް އެދިވަޑައިގެން ވަރަށް ބޮޑަށް ދުޢާ ދެންނެވި. ނަތީޖާއަކަށް ވެގެންދިޔައީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތުންގެ ލަޝްކަރެއް ފޮނުއްވަވާ މުސްލިމުންނަށް ކާމިޔާބު ލިބޭނެ ގޮތް މެދުވެރިކުރެއްވުން. ދެވަނަ ސަބަބަކީ، މުސްލިމުންގެ އީމާންތެރިކަން ވަރުގަދަވުމުން. ތިޔަކުދިންނަށް އިނގޭތަ، ތިޔަކުދިންނަށް ދިމާވާ ކޮންމެ ހާލެއްގަ ވެސް ތިޔަކުދިން ވާންވާނެ، ތިޔަކުދިންގެ އީމާންތެރިކަން ވަރުގަދަ ދަރިވަރުންތަކަކަށް ވުމަށް މަސައްކަތްކުރަން. ތިންވަނަ ސަބަބަކީ، މުސްލިމުންގެ ސާބިތުކަމާ އެއްބައިވަންތަކަމުން. ތިޔަކުދިން ވެސް ވާންވާނެ އެކުވެރި އެއްބައިވަންތަ ބަޔަކަށް ވުމަށް މަސައްކަތްކުރަން. ހަތަރުވަނަ ސަބަބަކީ، މުސްލިމުން އެބައިމީހުންގެ ކޮމާންޑަރަށް ތަބާވުމުން. ތިޔަކުދިންނަށް އިނގޭނު މުސްލިމުންގެ ކޮމާންޑަރަކީ ކޮބައިކަން؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެންނު. މުސްލިމުން މި ހަނގުރާމާގަ ރަސޫލާގެ އަޑު އައްސަވާ، ރަސޫލާ ދެންނެވި ގޮތަށް ޢަމަލު ކުރުމުން މި ހަނގުރާމާގަ މުސްލިމުންނަށް ކާމިޔާބާ ނަޞްރު ލިބިގެން ދިޔައީ. އެހެންވީމަ، އަހަރެމެންގެ ތެރެއިން ކޮންމެ ކުއްޖަކުވެސް ވާންވާނެ ތިޔަކުދިންގެ އިސްވެރިންނަށް ކިޔަމަންވެ، ތިޔަކުދިންނަށް އަމުރުކުރާ ފަރާތްތަކުގެ ބަސްއަހާ ރަނގަޅު ދަރިވަރުންތަކަކަށް ވުމަށް މަސައްކަތްކުރުން. އޭރުން ތިޔަކުދިންނަށް ކަންކަމުގަ ކާމިޔާބު ޙާޞިލު ކުރެވޭނެ. މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ މުސްލިމުންނަށް ލިބެމުންދިޔަ އަނިޔާތައް ބޮޑުވުމުން، މުސްލިމުންނާއެކު ރަސޫލާ މަދީނާއަށް ހިޖުރަކުރެއްވި. އެއަށްފަހު މަދީނާގަ އިސްލާމީ ދައުލަތެއް ޤާއިމު ކުރެއްވި. އެދުވަސްވަރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚަބަރު ލިބިވަޑައިގަންނަވަނީ، މައްކާގެ މުޝްރިކުންގެ މުދާ ޤާފިލާއެއް ޝާމްކަރައިން އެނބުރި މައްކާއަށް އަންނަ ޚަބަރު. މި މުދާ ޤާފިލާއާ ކުރިމަތިލެއްވުމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުންނާއެކު ނުކުމެވަޑައިގެންނެވި. މި ޚަބަރު މުދާ ޤާފިލާގެ ވެރިޔާ އަބޫ ސުފްޔާނަށް އެނގުމުން މައްކާއަށް ޚަބަރު ފޮނުވަނީ މުދާ ޤާފިލާ ޙިމާޔަތްކުރުމަށް އައުމަށް. މުދާ ޤާފިލާ ޙިމާޔަތްކުރުމަށް ނުކުތް މުޝްރިކުންގެ ލަޝްކަރު ބަދުރުގެ މައިދާނުގަ މަޑުކޮށްގެން ތިބި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުސްލިމުންނާއެކު ބަދުރުގެ މައިދާނަށް ވަޑައިގެންނެވިއިރު، މުޝްރިކުންގެ ލަޝްކަރު އެތާނގަ މަޑުކޮށްގެން ތިބި. އެއީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 17 ވަނަ ދުވަހު. މުސްލިމުންގެ ލަޝްކަރުގެ ވެރިޔަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މުޝްރިކުންގެ ލަޝްކަރުގެ ވެރިޔަކީ އަބޫ ޖަހުލު. މުސްލިމުންގެ ލަޝްކަރުގެ އަދަދަކީ 314 ނުވަތަ 313. މުޝްރިކުންގެ ލަޝްކަރުގެ އަދަދަކީ 1000. މި ހަނގުރާމާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުންނަށް މަދަދާ ނަޞްރު ދެއްވުމަށްޓަކާ މަލާއިކަތުންގެ ޖަމާޢަތެއް ފޮނުއްވެވި. ނަތީޖާއަކަށް ވެގެންދިޔައީ މުސްލިމުންނަށް މި ހަނގުރާމާގަ ކާމިޔާބު ލިބިގެންދިޔުން. މުޝްރިކުންގެ ލަޝްކަރުން ޤަތުލުވެގެން ދިޔައީ 70 މީހުން. އަސީރުންގެ ގޮތުގަވެސް 70 މީހުން ބަންދުވެގެން ދިޔަ. ޤަތުލުވި މީހުންގެ ތެރޭގަ އަބޫ ޖަހުލު ހިމެނޭ. މުސްލިމުންގެ ލަޝްކަރުން ޝަހީދުވެގެން ދިޔައީ 14 ބޭކަލުން. އެއީ އަންޞާރުންގެ ތެރެއިން އަށް ބޭކަލުންނާ މުހާޖިރުންގެ ތެރެއިން ހަ ބޭކަލުން. މި ހުރިހާ ބޭކަލުންނަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކޮށްދެއްވި. ކުދިންނޭ، ހިނގާބަލަ ހުރިހާ ކުދިން ވެސް މިސްއާއެކު ކުއިޒެއް ފުރިހަމަ ކޮށްލަމާދޯ؟ ތިޔަކުދިންގެ ކުއިޒްގެ ފުރަތަމަ ސުވާލަކީ، މި ކުއިޒްގެ ފުރަތަމަ ސުވާލަކީ، ބަދުރު ހަނގުރާމަ ހިނގީ ކޮން ތާރީހެއްގަ ހެއްޔޭ؟ އެއްވެސް ކުއްޖަކު ހަނދާން އެބަހުރިތަ މި ސުވާލުގެ ޖަވާބު؟ ޖަވާބަކީ، މި ހަނގުރާމަ ހިނގާފަވަނީ ހިޖުރައިން ދެވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 17 ވަނަ ދުވަހުއޭ. ތިކުދިންގެ ޖަވާބާ މިސްގެ ޖަވާބާ ދިމާވޭ ދޯ؟ ތިޔަކުދިންގެ ދެވަނަ ސުވާލަކީ، ބަދުރު ހަނގުރާމަ ހިނގަން މެދުވެރިވީ ސަބަބަކީ ކޮބާ ހެއްޔޭ؟ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ އެ ސަބަބަކީ ކޮބާކަން؟ ސަބަބަކީ، އެކެއް، މުޝްރިކުން މުސްލިމުންގެ ދަނޑުތަކަށް ވަދެ، މީހުންގެ މުދަލަށާ ނާމްސޫފިތަކަށް ގެއްލުން ދިނުން. ދެވަނަ ސަބަބަކީ، މުޝްރިކުން މުސްލިމުންނަށް ބިރުދައްކާ 1000 މީހުންގެ ލަޝްކަރަކާއެކު ބަދުރަށް އައުމުން. ތިންވަނަ ސުވާލަކީ، ދެ ލަޝްކަރުގެ އަދަދަކީ ކޮބާ ހެއްޔޭ؟ ތިޔަކުދިން ހަނދާން އެބަހުއްޓެއްނު ލަޝްކަރުގެ އަދަދުތައް؟ މުސްލިމުންގެ ލަޝްކަރުގެ އަދަދަކީ 313. މުޝްރިކުންގެ ލަޝްކަރުގެ އަދަދަކީ، ވަރަށް ރަނގަޅު، 1000. ހަތަރުވަނަ ސުވާލަކީ، މުސްލިމުންނަށް ކާމިޔާބު ލިބުނީ ކީއްވެ ހެއްޔޭ؟ ފުރަތަމަ ސަބަބަކީ، ﷲ ތަޢާލާ މަލާއިކަތުންގެ ލަޝްކަރެއް ފޮނުއްވަވާ މުސްލިމުންނަށް ނަޞްރު ދެއްވުމުން. ދެވަނަ ސަބަބަކީ، މުސްލިމުންގެ އީމާންތެރިކަން ވަރުގަދަވުމުން. ތިންވަނަ ސަބަބަކީ، މުސްލިމުންގެ ސާބިތުކަމާ އެއްބައިވަންތަކަމުން. ހަތަރުވަނަ ސަބަބަކީ، މުސްލިމުން އެބައިމީހުންގެ ކޮމާންޑަރަށް ތަބާވުމުން. މިސްގެ މި ޖަވާބާ ތިކުދިންގެ ޖަވާބާ އެއްގޮތް ދޯ؟ މި ކުއިޒްގެ އެންމެ ފަހު ސުވާލަކީ، ހަނގުރާމައަށް ތައްޔާރުވުމުގެ ގޮތުން އަޞްޙާބުން ރަސޫލާއަށް މަޝްވަރާ ދެއްވީ ކިހިނެއް ހެއްޔޭ؟ ޖަވާބަކީ، ކަލޭގެފާނަށް އަމުރު ވެވިގެންވާ ފަދައިން ކުރިއަށް ވަޑައިގަންނަވާށޭ. ﷲ ތަޢާލާ ގަންދީ ދަންނަވަމޭ، ބަނޫ އިސްރާއީލު މޫސާގެފާނަށް ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ކަލޭގެފާނަކަށް ނުދަންނަވާ ހުށީމޭ. ނަމަވެސް އަޅުގަނޑުމެން ކަލޭގެފާނަށް ދަންނަވާނީ ކަލޭގެފާނު ހަނގުރާމައަށް ވަޑައިގަންނަވާށޭ. ހަމަ ޔަގީނުންވެސް ކަލޭގެފާނަށް ނަޞްރު ދިނުމުގަ އަޅުގަނޑުމެން ދެމިތިބޭނޫއޭ. މި ސުވާލުތަކުގެ ޖަވާބުތައް ހުރިހާ ކުދިންވެސް ވާނެ ދަސްކޮށްލަން. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅުގެ މަސައްކަތާ ހަމަޔަށް އާދެވިފަ. މިއަދުގެ ފިލާވަޅުގެ މަސައްކަތަކީ ބަދުރު ހަނގުރާމައާ ގުޅޭ ޗާޓެއް ތައްޔާރުކޮށްލަދިނުން. މި ޗާޓު ތައްޔާރުކުރުމަށް ތިޔަކުދިން ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ ހަނގުރާމައަށް ނަންދެވުނު ގޮތް ލިޔެލުން. ދެވަނައަށް ތިކުދިން ކުރަންޖެހޭނެ ކަމަކީ ހަނގުރާމަ ހިނގުމަށް މެދުވެރިވި ސަބަބު ލިޔެލުން. ތިންވަނައަށް ތިކުދިން ކުރަންޖެހޭނެ ކަމަކީ ދެފަރާތުގެ ލަޝްކަރުގެ އަދަދު ލިޔެލުން. ހަތަރުވަނައަށް ތިކުދިން ކުރަންޖެހޭނެ ކަމަކީ ހަނގުރާމައިގެ ނަތީޖާ ލިޔެލުން. މި ހަތަރު ސުރުޚީގެ ދަށުން އަންނަ ބައިތައް ލިޔެލާފަ ތިކުދިންގެ އިސްލާމް މުދައްރިސަށް މި މަސައްކަތް ފޮނުވާ. އާގެ ސާމިސް، މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލާ ވަގުތު ޖެހިފަ. މިސްމެން އުއްމީދުކުރަން މިއަދުގެ ފިލާވަޅުން ތިޔަކުދިންނަށް ބަދުރު ހަނގުރާމައަކީ ކޮބާކަން، ބަދުރު ހަނގުރާމަ ހިނގަން މެދުވެރިވި ސަބަބު އަދި އޭގެ ނަތީޖާ ތިޔަކުދިންނަށް ރަނގަޅަށް އެނގިގެން ދިޔަކަމަށް. ވައްސަލާމް ޢަލައިކުމް. ވައްސަލާމް.